శ్రీ గురుచరణ సరోజ రజ నిజ మన ముకుర సుధారి వరణౌ రఘువర విమలయస జోదాయక ఫలచారి. అర్థం: శ్రీ గురుదేవుల పాదపద్మముల ధూళితో అద్దము వంటి నా మనసును శుభ్రపరచుకుని చతుర్విధ ఫలములను ఇచ్చు పవిత్రమైన శ్రీ రఘువర రామచంద్ర కీర్తిని నేను తలచెదను. బుద్ధిహీన తనుజాని కేసు నిరవు పవన కుమార బలబుద్ధి విద్యాదేహు మోహి హరహు కలేశ వికార. అర్థం: బుద్ధిహీన శరీరమును తెలుసుకొని ఓ పవన కుమార, నిన్ను నేను స్మరించుచున్నాను. నాకు బలము బుద్ధి విద్యను ప్రసాదించి నా కష్టాలను వికారాలను తొలగించుము. జయ హనుమాన జ్ఞాన గుణ సాగర జయ కపీసతిహులోక ఉజాగర. అర్థం: ఓ హనుమంత, జ్ఞానము మరియు మంచి గుణముల సముద్రము వంటి నీకు, వానర జాతికి ప్రభువైన నీకు, మూడు లోకాలను ప్రకాశింపజేసే నీకు జయము జయము. రామదూత అతులిత బలధామ అంజని పుత్ర పవన సుతనామ. అర్థం: నీవు శ్రీరామునకు దూతవు, అమితమైన బలము కలవాడవు, అంజనీదేవి పుత్రుడిగా పవనసుత అను నామము కలవాడవు. మహావీర విక్రమ బజరంగి కుమతి నివార సుమతి కేసంగి. అర్థం: నీవు మహావీరుడవు, పరాక్రమముతో కూడిన వజ్రము వంటి దేహము కలవాడవు, చెడుమతి గల వారిని నివారించి మంచి మతి కలవారితో కలిసి ఉండువాడవు. కంచన వర్ణ విరాజ సువేశ కానన కుండల కుంచిత కేశ. అర్థం: బంగారు రంగు గల దేహంతో మంచి వస్త్రములు కట్టుకొని మంచి చెవిదుద్దులు పెట్టుకొని ఉంగరాల జుట్టు కలవాడవు. హాత వజ్ర ఔరు ధ్వజ విరాజై కాందే మూంజ జనేవు సాజై. అర్థం: ఒక చేతిలో వజ్రాయుధము మరొక చేతిలో విజయానికి ప్రతీక అయిన ధ్వజము పట్టుకొని భుజము మీదుగా జనేయును ధరించిన వాడవు. శంకర సువన కేసరి నందన తేజ ప్రతాప మహాజగవందన. అర్థం: శంకరుని అవతారముగా కేసరి పుత్రుడైన నీ తేజస్సును ప్రతాపమును చూసి జగములు వందనము చేసినవి. విద్యావాన గుణి అతి చాతుర రాజమకాజ కరివే కో ఆతుర. అర్థం: విద్యావంతుడవు, మంచి గుణములు కలవాడవు, బుద్ధి చాతుర్యము కలవాడు అయిన నీవు శ్రీరామచంద్ర కార్యము చేయుటకు ఉత్సాహంతో ఉన్నవాడవు. ప్రభు చరిత్ర సునివే కో రసియ రామ లఖన సీతా మన బసియ. అర్థం: శ్రీరామచంద్ర ప్రభు యొక్క చరిత్రను వినుటలో తన్మయత్వము పొంది శ్రీ సీతారామ లక్ష్మణులను నీ మనస్సులో ఉంచుకున్నవాడవు. సూక్ష్మ రూపధరిసి యహి దికావా వికట రూపధరి లంక జరావా. అర్థం: సూక్ష్మ రూపము ధరించి సీతమ్మకు కనిపించిన వాడవు, భయానక రూపం ధరించి లంకను కాల్చిన వాడవు. భీమ రూపధరి అసుర సంహారే రామచంద్రకే కాజ సంవారే. అర్థం: మహాబల రూపమును ధరించి రాక్షసులను సంహరించినవాడు, శ్రీరామచంద్రుడి పనులను నెరవేర్చినవాడు. లాయ సంజీవన లఖనజియాయే శ్రీ రఘువీర హరిసి ఉరలాయే. అర్థం: సంజీవిని తీసుకువచ్చి లక్ష్మణ్ను బ్రతికించిన నీ వల్ల శ్రీ రఘువీరుడు చాలా ఆనందించాడు. రఘుపతికి హీ బహుత బడాయి తుమ మమ ప్రియ భరత సమవాయి కహా భరత సుమతుమ ప్రియవాయి. అర్థం: అంత ఆనందంలో ఉన్న శ్రీరాముడు నిన్ను మెచ్చుకొని తన తమ్ముడైన భరతుని వలె నీవు తనకు ఇష్టమైన వాడవు అని పలికెను. సహసవదన తుంహారే యశగావై అసకహి శ్రీపతి కంటలగావై. అర్థం: వేనోళ్ళ నిన్ను కీర్తించిన శ్రీరాముడు ఆనందంతో నిన్ను కౌగిలించుకున్నాడు. సనకాదిక బ్రహ్మాది మునీష నారద శారద సహిత అహీష యమ కుబేర దిగపాల జహాతే కవి కోవిద కహిత సకేర్ కహాతే. అర్థం: సనకాది ఋషులు, బ్రహ్మాది దేవతలు, నారదుడు, విద్యా విశారదులు, ఆదిశేషుడు, యమ కుబేరాది దిక్పాలురు, కవులు, కోవిదులు వంటి ఎవరైనా నీ కీర్తిని ఏమని చెప్పగలరు. తుమ ఉపకార సుగ్రీవహి కిన్హ రామ మిలాయ రాజపదదిన్హ. అర్థం: నీవు సుగ్రీవునికి చేసిన గొప్ప ఉపకారం ఏమిటంటే రాముడితో పరిచయం చేయించి రాజపదవిని కలిగించావు. తుమ్హరో మంత్ర విభీషణమాన లంకేశ్వర భయే సబజగ జానా.
అర్థం, నీ ఆలోచనను విభీషణుడు అంగీకరించి లంకకు రాజు అయిన విషయము జగములో అందరికీ తెలుసు. యుగ సహస్రయోజన పరబాను లీల్యోతాహి మధుర ఫలజాను. అర్థం, యుగ సహస్ర యోజనముల దూరంలో ఉన్న బాణుడిని మధుర ఫలమని అనుకుని అవలీలగా నోటిలో వేసుకున్నవాడు. ప్రభు ముద్రికా మేలి ముఖమాహి జలదిలాంగి గయే అచరజనాహి. అర్థం, అలాంటిది శ్రీరామ ప్రభు ముద్రిక నోటకరిచి సముద్రాన్ని ఒక్క ఉదుటను దూకావు అంటే ఆశ్చర్యం ఏముంది. దుర్గమ కాజ జగతకే జేతే సుగమ అనుగ్రహ తుమ్హరే తేతే. అర్థం, జగములో దుర్గము వలె కష్టమైన పనులు నీ అనుగ్రహం వలన సుగమం కాగలవు. రామదూత దువారే తుమరకవారే హోతన అజ్ఞాభిని పైటారే. అర్థం, శ్రీరామ ద్వారానికి నీవు కాపలాగా ఉన్నావు. నీ అనుమతి లేకపోతే ఎవరైనా అక్కడే ఉండిపోవాలి. సబ సుకలహే తుమ్హారీ శరణ తుమ రక్షక కాహు కోడర్న. అర్థం, నీ ఆశ్రయంలో అందరూ సుఖముగా ఉంటారు, నీవే రక్షకుడు అయితే ఇంకా భయం ఎందుకు. ఆపన తేజ సంహారో ఆపై తీనో లోకహాంకతే కాంపై. అర్థం, నీ తేజస్సును నీవే నియంత్రించగలవు, నీ కేకతో 3 లోకాలు కంపించగలవు. భూత పిశాచ నికట నహి ఆవే మహావీర జవనామ సునావే. అర్థం, భూతములు ప్రేతములు దగ్గరికి రావు, మహావీర అనే నీ నామం చెప్తే. నా శైరోగ హరే సభస్పీర జపత నిరంతర హనుమత వీర. అర్థం, రోగములు నశిస్తాయి, పీడలు హరించబడతాయి ఓ హనుమంత వీర నీ జపము వలన. సంకటసే హనుమాన చూడావై మన క్రమవచన ధ్యానజోలావై. అర్థం, మనస్సు కర్మ వచనము చేత ధ్యానము చేస్తే సంకటముల నుంచి ఓ హనుమంత నీవు విముక్తునిగా చేయగలవు. సభపర రామ తపస్వీ రాజ తినకే కాజ సకల తుమసాజ. అర్థం, అందరికన్నా తాపసుడైన రాజు శ్రీరాముడు, ఆయనకే నీవు సంరక్షకుడవు. ఔరా మనోరథ జోకోయి లావై సోయి అమిత జీవన ఫలపావై. అర్థం, ఎవరు కోరికలతో నీ వద్దకు వచ్చినా వారి జీవితంలో అమితమైన ఫలితాలను ఇవ్వగలవు. చారో యుగ ప్రతాప తుమ్హార హై పరసిద్ధ జగత ఉజియార. అర్థం, 4 యుగాలలో నీ ప్రతాపము ప్రసిద్ధము మరియు జగత్తుకు తెలియపరచబడినది. సాధు సంతకే తుమరకవారే అసుర నికందన రామదులారే. అర్థం, సాధువులకు సంతులకు నీవు రక్షకుడవు, అసురులను అంతము చేసిన వాడవు, రాముని ప్రేమపాత్రుడవు. అష్టసిద్ధి నవనిధి కేదాత అసవర దిన్హ జానకీ మాత. అర్థం, 8 సిద్ధులు 9 నిధులు ఇవ్వగలిగిన శక్తి జానకీ మాత నీకు వరంగా ఇచ్చినది. రామ రసాయన తుమ్హరే పాస సదా రహో రఘుపతి కేదాస. అర్థం, నీ వద్ద రామరసామృతం ఉన్నది, దానితో ఎల్లప్పుడూ రఘుపతికి దాసునిగా ఉండగలవు. తుమ్హరే భజన రామ కోపావై జన్మ జన్మకే దుఃఖ బిసరావై. అర్థం, నిన్ను భజిస్తే శ్రీరాముడు లభించి జన్మ జన్మలలో దుఃఖముల నుండి ముక్తుడను అవ్వగలను. అంతకాల రఘుపతి పురజాయి రఘుపర జహా జన్మ హరిభక్త కహాయి. అర్థం, అంత్యకాలమున శ్రీ రఘుపతి పురమునకు వెళ్తే తర్వాత ఎక్కడ పుట్టినా హరిభక్తుడని కీర్తింపబడతారు. ఔర దేవత చిత్తన ధరయి హనుమత సేయి సర్వసుఖకరయి. అర్థం, వేరే దేవతలను తలుచుకునే అవసరం లేదు, ఒక్క హనుమంతుడే సర్వసుఖాలు కలిగించగలడు. సంకట హటై మిటై సభపీర జో సుమిరై హనుమత బలవీర. అర్థం, కష్టాలు తొలగిపోతాయి, పీడలు చెరిగిపోతాయి ఎవరైతే బలవీరుడైన హనుమంతుని స్మరిస్తారో. జై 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 హనుమాన గోసాయి కృపాకరహు గురుదేవకి నాయి. అర్థం, జై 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 హనుమాన స్వామికి గురుదేవుల వలె మాపై కృపను చూపము. యహ శతవార పాఠకరకోయి చూటహి బంది మహాసుఖ హోయి. అర్థం, ఎవరైతే 100 సార్లు దీన్ని పఠిస్తారో బంధముక్తులే మహాసుఖవంతులు అవుతారు. జో యహ పడే హనుమాన చాలీసా హోయ సిద్ధి సాకి గౌరీసా. అర్థం, ఎవరైతే ఈ హనుమాన చాలీసాను చదువుతారో వారి స్థితికి గౌరీసుడే సాక్షి. తులసీదాస సదా హరిచేర కీజైనాథ హృదయ మహడేరా. అర్థం, తులసీదాసు ఎల్లప్పుడూ హరికి సేవకుడిని, కాబట్టి నా హృదయం కూడా నీ నివాసముకు చేసుకో ఓ నాదా. దోహ,
పవనతనయ సంకటహరణ మంగళమూరతి రూప రామలక్ష్మణ సీత సహిత హృదయ బసు సురభూప. అర్థం: పవన కుమార, సంకటములను తొలగించువాడ, మంగళమూర్తి స్వరూప, రామలక్ష్మణ సీతా సహితముగా దేవతా స్వరూపముగా నా హృదయమందు నివసించుము. సమాప్తం.